안녕하세요 여러분. 오늘은 많은 분들이 궁금해하시는 턱관절 장애 중에서도 특히 관절 자체에 생기는 문제와 염증성 장애에 집중해서 이야기해 보겠습니다. 턱이 딱딱 소리가 나거나 갑자기 입이 안 벌어지거나 혹은 턱이 뻐근하게 아파본 경험 있으신가요? 이런 증상들이 바로 턱관절과 관련된 문제일 수 있습니다. 턱관절 장애는 근육장애와 관절장애, 그리고 염증성 장애로 나눌 수 있는데, 오늘은 관절 자체의 문제인 관절장애와 염증성 장애의 증상과 원인, 치료법을 자세히 알려드릴게요. 1. 관절장애. 관절장애는 턱을 움직이는 관절 속의 디스크나 뼈에 문제가 생겨 발생합니다. 대표적으로 세 가지 경우가 있어요. 첫 번째, 정복성 관절원판 전방전이. 입을 다물고 있을 때 관절원판이 제자리에 있지 않고 앞으로 밀려 있지만 입을 벌릴 때 턱뼈가 탁하며 원판을 다시 제자리로 밀어넣는 상태예요. 가장 대표적인 증상은 관절 잡음이에요. 입을 벌리고 닫을 때 딱딱, 뚝뚝 소리가 나요. 통증은 느끼지 않은 경우가 많아요. 소리 때문에 불안하지만 실제로는 초기 단계이고 치료가 필요한 경우는 많지 않아요. 치료를 한다면 보존적 치료가 원칙이에요. 생활 습관을 교정하고 나쁜 습관도 제거해요. 필요시 물리치료를 병행하기도 해요. 스플린트는 소리가 너무 크거나 통증이 동반할 때만 잠시 고려할 수 있어요. 두 번째, 비정복성 관절원판 전방전이. 관절원판이 앞으로 밀려난 뒤 다시 돌아오지 않는 상태예요. 쉽게 말하면 디스크가 앞에서 걸려서 계속 막혀있는 상황이죠. 가장 대표적인 증상은 개구제한이에요. 입을 벌려도 보통 25에서 30mm 정도밖에 안 벌어져요. 평상시에는 40mm 이상이 벌어졌는데 말이죠. 턱이 걸려서 벌리기 힘들고 벌리려고 하면 아파요. 이걸 급성걸림이라고 표현해요. 턱이 아프고 안 벌어진다면 좋아질 때까지 참거나 기다리는 것은 좋지 않을 수 있어요. 일시적 걸림이라면 좋아지지만 만성걸림으로 발전할 수도 있기 때문이에요. 급성걸림이 만성걸림이 되면 통증은 줄고 입이 조금 더 벌어지지만 디스크는 완전 정상이 아닌 상태로 퇴행성 질환으로 연결되기 때문이에요. 치료는 급성걸림과 만성걸림이 달라요. 급성걸림은 관절 가동술로 움직여 풀어주는 방법로 급성걸림을 풀어주고, 아주 짧은 기간의 스플린트 치료나 물리치료를 시행해요. 만성걸림은 긴 시간 동안 스플린트를 사용하면서 원래 디스크 위치에 디스크 대체 조직을 만들어요. 걸림 환자에서 관절 가동술을 용이하게 하기 위해 관절 세정술을 같이 시행하기도 해요. 세 번째, 퇴행성 관절염. 관절원판이 닳거나 찢어지고 관절뼈도 점점 손상되는 단계예요. 쉽게 말해 턱관절의 관절염입니다. 가장 대표적인 증상은 턱에서 염바름이라고 하는 모래가는 듯한 소리와 통증이에요. 입 벌릴 때 덜컥거리고 불규칙적인 턱의 움직임을 보이기도 해요. 심하면 턱 모양이 변하거나 치아 맞물림이 바뀌어서 턱이 돌아가거나 앞니가 뜨는 현상이 보이기도 해요. 치료는 스플린트와 물리치료, 그리고 약물치료를 병행해요. 증상이 심하면 관절 세정술과 턱관절 주사 치료를 시행해요. 드물게는 턱관절 수술이나 치아 교정 치료를 고려하기도 해요. 네 번째, 악관절 내장증. ID의 5단계. 사실 이 세 가지 관절장애는 따로 떨어진 게 아니라 하나의 진행 과정으로 볼 수 있습니다. 이를 악관절 내장증 5단계라고 해요. ID1, 소리만 나는 초기 단계, 정복성 전방전이, 통증 거의 없음. ID2, 가끔 걸려서 입이 잘 안 벌어지는 순간적 걸림이 있으나 다시 벌어짐. ID3, 디스크가 걸려서 입이 안 벌어짐, 비정복성 전방전이. ID4, 디스크가 만성적으로 걸려서 관절 내 연조직 변화가 있음, 관절에서 미세한 소리. ID5, 뼈까지 변형해온 퇴행성 관절염이 발생한 상태, 모래가는 소리, 교합 변화가 있을 수 있음. 정리하면 소리, 벌림, 잠김, 관절염으로 진행된다고 이해하시면 됩니다. 이 염증성 장애. 다음은 염증성 장애입니다. 턱관절에 급성 염증이 생기는 경우인데, 이때는 통증이 훨씬 강하고 생활에 지장을 줍니다. 첫 번째, 관절낭염, 그리고 후방조직염. 관절을 싸고 있는 조직이나 디스크 뒤쪽의 연조직에 염증이 생긴 상태예요. 대표적 증상은 통증이에요. 턱을 조금만 움직여도 통증이 있어요. 주로 한쪽 관절이 붓고 아픈 느낌이 들어요.
일상생활이 불편할 정도로 아파요. 치료는 휴식과 2차 외상 방지, 그리고 약물 치료입니다. 초기에는 안정을 취하고 딱딱한 음식을 회피하고 부드러운 음식만 먹어야 해요. 냉찜질 3에서 4일 후 온찜질 해주는 게 좋아요. 소염진통제 복용하면 통증 완화에 도움이 돼요. 통증이 심하면 관절 세정술이나 턱관절 주사, 프롤로 주사도 도움이 돼요. 두 번째, 관절 세정술. 만약 염증성 물질이 관절 안에 쌓이면 이를 세척해주는 관절 세정술을 시행하기도 합니다. 생리식 염수로 관절을 씻어내면서 염증 물질을 제거하는 방법인데 통증 완화 치료 중에서도 가장 효과적인 방법 중 하나예요. 전체 요약. 오늘은 턱관절장애 중 관절장애와 염증성 장애에 대해 알아봤습니다. 관절장애. 정복성 전방전이 딱딱 소리. 비정복성 전방전이 입 벌리기 제한. 퇴행성 관절염, 모래가는 소리와 관절 통증. 진행 단계. 아이디 5단계. 소리 걸림 잠김 관절염. 염증성 장애. 관절낭, 후방 조직, 인대, 근육의 염증. 강한 통증과 기능 제한. 약물, 물리치료. 필요시 관절강 세척술로 치료. 대부분은 조기 진단과 보존적 치료만으로도 좋아집니다. 중요한 건 방치하지 않는 것이에요. 여러분, 턱에서 소리가 나거나 아프거나 입이 잘 안 벌어지는 증상이 있으신가요? 가볍게 넘기지 마시고 꼭 전문 치과에서 진단을 받아보세요. 오늘 영상이 도움이 되셨다면 구독과 좋아요 부탁드리고 저는 다음 시간에도 건강한 치아와 턱을 위해 좋은 정보로 찾아오겠습니다. 지금까지 TEI 오럴 서절이었습니다. 감사합니다.